자, 이번에 가져온 공포게임 더 엘리베이터라는 공포게임이고 한국 배경의 엘리베이터에서 일어나는 그런 공포게임이라고 하는데 아주 저희에게는 평범하고 많이 보는 그런 엘리베이터에서 일어나는 낯선 공포라고 합니다. 한번 가봅시다. 새 게임. 하... 오늘은 너무 힘들었다. 만약 지금 상태에서 계단으로 올라가야 했다면 차라리 죽는 게 낫다. 전에 살던 곳은 4층 건물인데도 엘리베이터가 없어서 죽을 뻔했었다. 비록 좀 대출을 하긴 했지만 역시 엘리베이터가 있는 곳에서 사는 게 맞다. 401호는 좀 불길하긴 하지만 어쨌든 빨리 집으로 돌아가서 침대에 드러눕자. 이야, 잠깐 감도 좀 올릴게요. 너무 느리다. 야, 완전 아파트네. 많이 보던 아파트죠. 4층이지? 401호. 이게 좀 미신이긴 해도 워낙 말이 많다 보니까 그래도 좀 찝찝할 수밖에 없지. 미신인 걸 알아도. 마치 그런 거 알죠? 빨간색으로 이름 쓰면은 그 안 좋은 거 그런 미신도 있잖아. 알면서도 찝찝해서 일부러 안 쓰잖아요. 빨간색으로. 뭐 신경 안 쓰는 분들도 있겠지만 아, 이 엘리베이터 좀 좁네. 와, 이거 센서 등이야, 여기? 아, 천주교. 어, 주교. 아무튼 저런 집 있지. 집에 도착하자마자 기절하듯 잠들었다. 일이 힘들어도 이 집을 사느라 빌린 대출금을 생각하며 견뎌야 한다. 그래도 내 집이 있다는 사실이 기뻤다. 아, 집이 있다니. 오늘 팀장한테 된통 깨졌다. 실수한 건 맞지만 그렇게 심하게 뭐라 할 건 없잖아. 아니, 퇴근하고 나서도 그 인간을 떠올리는 것 자체가 손해다. 기분도 꿀꿀한데 맥주나 한 캔 까야겠다. 아, 맛있겠다. 아, 이게 팀장 녀석. 그거 한 번 잘못했다고. 응? 그렇게 뭐라 하냐. 아, 이거. 친구한테 전화하면서 맥주나 한 캔 먹어야겠어. 에이씨. 내일 팀장님 어떻게 보지? 살짝 눈치 보면서 지내야겠다, 당분간은. 어? 만 원? 엘리베이터 고장 났나? 어떻게? 걸어가야 되나? 10,000원이라고 떠 있다. 아무도 안 타고 있는데? 계단으로 걸어 올라가야겠다. 이거 귀신 타고 있는 거 아니야? 안 보이지만 귀신이 있는 거 아님? 계단으로. 근데 밤에 이러면은 무섭잖아, 확실히. 어? 엘리베이터 올라가는데, 갑자기? 누가 부른, 어... 왜 4층에서 문이 열리지?
이런 틈새로 누가 보고 있다고 생각하면은 조금 소름 돋지 않아요? 어, 뭐지? 왜 4층으로 올라왔지? 나 버튼 안 눌렀는데? 일단 가자. 방금 그건 뭘까? 단순한 기계 고장인 걸까? 그러다 문득 머릿속에 어릴 적 들었던 괴담이 떠올랐다. 아무도 타고 있지 않은데 10,000원이라고 뜨면서 경고음이 울린다면 그건 그 엘리베이터에 귀신이 같이 타고 있는 거라고. 그러자 오싹한 기분이 들었다. 팔뚝에 돋은 닭살을 무심결에 문지르며 그럴 리가 없다고 어색하게 웃어 넘겼다. 그저 평범한 엘리베이터일 뿐인데 기분이 꺼림칙하다. 그냥 계단으로 올라갈까 하고 멍청한 생각이 들었다. 눈앞에 멀쩡한 엘리베이터를 두고 분명 어제 떠올려버린 어릴 적 괴담 때문이다. 귀신이라니 웃기지도 않는다. 그런 미신을 믿기엔 나는 너무 늙었다. 마음속에서 피어난 공포심보다 내 육신의 필요함이 더 컸다. 근데 10,000원이라고 뜰 정도면은 귀신이 한 명만 있는 건 아닌 거 아니야? 어? 아니 잠깐만 생각해보니까 지금은 괜찮지? 아까 전에 내가 타니까 10,000원이었잖아. 그러면 내 뒤에 따라다닌다는 뜻 아니야? 어? 오늘은 또 괜찮네? 아씨 왜 이렇게 무섭지? 진정하자. 무서워할 것 없다. 노란색 비상 버튼을 누르면 관리실이랑 연결될 거다. 뭐야? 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 경비 아저씨! 어떻게? 뭐야? 고장난 거 아니었어? 일단 들어가자. 점점점. 공포에 질린 심장이 한참 동안 날뛰었다. 덜덜 떨리는 손으로 곧바로 아파트 관리실에 전화했다. 엘리베이터에 귀신이 들렸다는 말이 목구멍까지 차올랐지만 참아내었다. 몇십 분의 시간이 지난 뒤 심드렁한 표정의 시설 관리자가 현관문을 두드렸다. 그는 테스트 삼아 몇 번 엘리베이터를 타봤지만 아무런 문제가 없었다고 한다. 나는 겪었던 증상을 이야기하며 업체를 불러 자세히 검사해야 한다고 열변을 토했다. 그는 알겠다고 답하고 돌아갔지만 태도를 보아하니 없던 일로 무마하려는 게 분명했다. 트라우마가 된 게 분명하다. 회사의 엘리베이터도 제대로 타기가 힘들었다. 다른 사람에게 얘기도 할 수 없었다. 엘리베이터에 귀신이 있을까봐 무서워서 못하겠습니다. 말할 수 있을 리가 없다. 계단으로 올라가자.
버튼 안 눌러지네. 이거 귀신이 내 뒤에 따라오는 거라니까? 아, 이거 센서 등도 뭔가 무서워. 갑자기 위에 불 탁, 탁 켜지면서 내려오는 거 아니야? 발소리도 안 들리면서? 4층이지? 괜찮은 거 맞지? 하, 들어가, 빨리 들어가, 빨리 들어가. 점점점. 방금 화낸 건가? 내가 엘리베이터를 타지 않아서? 아니야, 그렇게 의미부여하지 마. 혹시 내가 미쳐가는 게 아닐까? 두려움에 머리가 제대로 돌아가질 않았다. 농담이 아니라 정신과에 예약을 해야 할 것 같다. 평생을 무교로 살았었다. 사주팔자라든가 타로 카드라든가 신년 운세라든가 아무것도 믿어본 적 없다. 천국도 지옥도 천사도 악마도 귀신도 전부 판타지라고 생각했다. 그럼 도대체 나에게 일어나는 일은 무엇일까? 저도 무교인데 만약 이런 일이 생기면은 어떻게 해야 될까? 일단 엘리베이터 안 눌러지고요. 오늘은 3층에 머물러 있네? 엘리베이터가. 이거 계단 틈새로 어? 불 켜지나 잘 봐야 돼. 이거 무서워 죽을 것 같은데? 잠깐만 잠깐만 잠깐만. 불 왜 안 켜져? 여기 등 고장 났나? 빨리 빨리 빨리. 아, 불 왜 안 켜져? 저 안 보여. 안 보여요. 여기 어디야? 아, 안 보여. 4층? 어떻게? 어? 나 4층 올라간 거 아니야? 아, 아, 이거 계속 3층 반복되니까 엘리베이터 타라고 귀신이 부르는 거 아니야, 이거. 4층도 이미 눌러져 있어. 아, 버그인가? 어? 어? 아, 아, 장난치지 마세요. 문 안 열려. 누가 이기나 해보자. 어떻게? 어? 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 뭐야? 누가 두드리는데?
빨리 빨리 빨리. 아, 빨리 빨리. 아, 괜히 탔어. 아! 오. 아, 손. 정신을 차렸을 땐 이미 병원이었다. 나 기절했나 봐. 아, 이웃 주민이 엘리베이터 안에 기절해 있는 나를 발견해서 신고했다고 한다. 나는 태어나자마자 곧바로 정신과를 찾아갔다. 겪었던 일에 대해 얘기하며 상담을 받고 약물을 처방받았다. 그리고 곧바로 집을 내놨다. 그것도 샀던 가격보다 몇 천만 원을 낮춰서 급처로 말이다. 새로운 집주인은 금세 나타났다. 그는 싼 값에 좋은 집을 얻었다고 생각했는지 사종일관 표정이 밝아 보였다. 그에게 내가 겪었던 일에 대해선 한마디도 하지 않았다. 나는 그저 정신적으로 아픈 나머지 환각을 보고 환청을 들었을 뿐이다. 농담하지 마라. 세상에 귀신이 어딨나? 나는 기분이 매우 좋다. 주변 시세보다 몇 천만 원은 싼 값에 직장 근처 집을 얻었기 때문이다. 운이 좋았다. 마침 주변 부동산을 돌아보고 있어서 망정이지. 아니었으면 다른 사람에게 순식간에 넘어갔으리라. 전 주인이 왜 그렇게 급하게 집을 팔고 떠났는지는 알 수가 없었다. 부동산 업자에게 듣기로는 지병이 심해져서 떠났다고 했던가? 나와는 상관없는 일이지만 말이다. 나는 상관 있는데? 플레이하는 건 나잖아. 나는 상관 있다고. 아, 거짓말이지? 아, 자, 더 엘리베이터 이렇게 끝났습니다. 뭔가 이런 집 아파트에서 일어날 수 있는 이런 엘리베이터에서 일어날 수 있는 그런 생각만 했던 걸 게임으로 느껴봤던 것 같네요. 퀄리티도 굉장히 좋았고 심리적으로 주는 공포? 이게 저는 개인적으로 너무 마음에 들었습니다. 재밌게 플레이했고요. 더 엘리베이터 여기까지 하겠습니다.